2040 నాటికి చంద్రుడిపైకి మనుషులు. సోమనాథ్. చంద్రుడిపైకి మనుషులను పంపేందుకు వీలుగా NGLV నెక్స్ట్ జనరల్ లాంచ్ వెహికల్ అనే భారీ రాకెట్ను నిర్మిస్తున్నట్లు ఇస్రో చీఫ్ సోమనాథ్ వెల్లడించారు. దీన్ని సూర్య అని పిలుస్తున్నట్లు చెప్పారు. లిక్విడ్ ఆక్సిజన్, మిథేన్ ఆధారంగా ఇంజన్ను రూపొందిస్తున్నట్లు పేర్కొన్నారు. దీని LEO పిలేడ్ కెపాసిటీ 40 టన్నులకు పైగా ఉంటుందని చెప్పారు. 2040 నాటికి చంద్రుడిపైకి ఉపరితలం పైకి తీసుకెళ్తామని పేర్కొన్నారు.